모닥불을 피워봅시다. 매년 6월 24일 노르웨이 항구 도시 올레손에서 진행되는 행사 슬리닝스볼렛 뗏목을 타고 인공섬으로 건너 나무 팔레트 수천 개를 크레인도 없이 사람 손으로 직접 빽빽히 쌓아 올린 다음 사람이 직접 정상에서 불을 붙이고 서둘러 내려오는 거라는데 가장 높게 쌓아 올린 기록은 2016년 무려 47.4m 덕분에 세계에서 가장 큰 모닥불로 기네스북에 오르기도 했지만 2019년 오스트리아 르스테나우에서 약 60.04m의 모닥불을 만들어내며 기록은 바뀌었고 2022년 북아일랜드에서 또 61m의 모닥불을 쌓아 올리는 등 여러 국가에서 경쟁 중이라 하네요.